กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถระสังฆเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี้ได้ติดต๋ามฮับฟังรายก๋านทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ในต๋อนค่ำต๋อนแลงออกอากาศตี้สถานี ยามค่ำยามคืน ออกอากาศตี้สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ดอยม่อนจำปี วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่วัด ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ บ่เต้าแต่นั้นขอเจริญสุขเจริญปอน ญาติโยม ญาติธรรม ตี้ติดต๋าม ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเช่น เฟซบุ๊กวัดฝายหิน เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กวัดศรีรัตนมงคลล้องยาว หรือต้านเจ้าทิตสิปโป ก็ได้เมตต๋าลิงก์สัญญาณตางเฟซบุ๊ก หื้อญาติธรรมได้ฟังกั๋นเป๋นประจ๋ำเน่อ ก็รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็เป๋นประจ๋ำกู้เจ๊า จะนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมศรัทธาได้ฮับฟังกั๋นตั้งแต่เวลา 6 โมงป๋ายสะหน่อย ไปจ๋นเถิง 7 โมงโดยประมาณ ก็หลังจากนั้นโดยแบ่งช่วงเวลา ภาคแรกก็จะเป๋นก๋านตั๊กตาย แล้วก็เตสน์เตสนาธรรม ต๊ายรายก๋าน 4-5 นาที 10 นาที ก็จะเปิดหื้อญาติโยมได้สนทนาอู้จ๋ากั๋น อันนี้เป๋นต๋ามปกติตี้ได้ดำเนินรายก๋านมาเน่อ ใผยังบ่ตื่น ยังบ่ลุกเตื้อ ตื่นได้ ลุกได้ละเน่อ ลุกเน่อ จะไปเมามิ่งหลับ อากาศยามเจ๊ามันจะเย็นสบาย ก็ ถามว่าใค่นอนก่อ กู้คนก็อยากจะนอน แต่ภาระหน้าตี้ตี้จะต้องทำยังมีอยู่ ลุกมาทำกิจวัตรภารกิจส่วนตั๋ว แล้วก็เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ตี้จะต้องปฏิบัติในวันนี้ ส่วนต้านตี้อยู่กับบ้านกับจอง หรือ บ่ค่อยสบาย ก็ขอหื้อคุณพระคุณเจ้าเน่อ พระรัตนตรัย ได้ขจัดปัดเป่าโรคภัยไข้เจ็บต่างๆ หื้อหายมลายไปจากญาติโยมศรัทธาเฮาเน่อ ขอหื้อปันห่อมปันหาย หื้อได้ใจ๊จีวิตต๋ามปกติสุข วันนี้ก็มาฟังกั๋นต่อในเรื่องหมูหิน ซึ่งได้เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ในส่วนของตะวานี้ก็เนื่องจากมีก๋านลิงก์สัญญาณไปหลายคลื่นหลายจังหวัด ตั้งแต่จังหวัดน่านมา น่าน แป้ พะเยา มาเถิงละปูน เจียงใหม่ เจียงฮาย เหล่านี้ ก็เปิ้นลิงก์วันปุธแล้วก็วันเสาร์ เพราะฉะนั้นสองวันนี้ก็จะเปลี่ยนธรรมเป๋นเรื่องอื่น เปื้อหื้อปี้น้องญาติโยมเปิ้นได้ฟัง ส่วนปี้น้องเฮาตี้ฟังประจ๋ำกู้เจ๊ากู้เจ๊านี้ก็จะได้เปรียบหน่อย สลับกั๋นไปสลับกั๋นมา วันก่อนเตสน์เรื่องหมูหิน มาเถิงผูกตี้เจ็ด จบปริปุณณังไป วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้แปด ในต๋อนตี้แล้วก็เถิงตี้บรมจารีได้ลาป้อฤๅษี แล้วก็ไปเซาะติดต๋ามหาปี้ คือขัตติยวงศา ขัตติยวงศา ตี้เมืองสังกัสสนคร ก็ได้ไปปบไปปะกับปี้เป๋นตี้เรียบร้อย อู้เอ่ยอู้จ๋ากั๋น ตังพญาขัตติยวงศา อันเป๋นปี้ ก็ได้สอบถามตี้มาตี้ไปเป๋นจาใด บรมจารีก็เล่าเรื่องหื้อฟังดังตี้ป้อฤๅษีได้บอกได้กล่าวหื้อ พร้อมกั๋นนั้นก็เอาหลักฐานความเป๋นปี้เป๋นน้อง ก็คือผ้ากาสี ตี้แม่ได้ฉีกออกจากกั๋นแยกเป๋นสามส่วน ก็สองคนนี้ก็เอามาเตาะกั๋น ปรากฏว่าเข้ากั๋นปุ๊บเป๋นแผ่นเดียวกั๋น ขัตติยวงศาก็ฮู้ว่า เออ เป๋นน้องเฮาแต๊โล จากนั้นก็อู้เอ่ยอู้จ๋า ดีอกดีใจ๋ตี้ปี้น้องได้มาปบมาปะกั๋น หลังจากตี้ได้ปัดได้พรากกั๋นแต่น้อย มาปะกั๋นในยามเมื่อเติบใหญ่มา ก็อู้ก็เอ่ยก็จ๋าเรื่องราวต่างๆ ความเป๋นมา บรมจารีก็อยู่กับขัตติยวงศา ปอควรแก่ก๋าลเวลา ก็ใค่ไปหายังป้อยังแม่แหม ก็ปากั๋นจะไป จะลา แต่ว่าขัตติยวงศาก็ เออ เป๋นดีใค่ขี่ผ่อเนาะ ว่าหมูหินของน้องน่ะ ถ้าจะขี่ม่วน บรมจารีก็เลยปาปี้ขี่หมู ขึ้นขี่หมูหิน สยองซาน เหาะเหินไปบนนภาอากาศ แล้วก็ไปจ๋นผ่อบ้านผ่อเมือง หันว่าขัตติยวงศาถ้าจะม่วน บรมจารีก็เลยบอกปี้ ถ้าจะอั้นหื้อปี้ขี่นี้ไปเน่อ แล้วก็บอกวิธีก๋านต่างๆ หื้อ จากนั้นก็บรมจารีก็มากึ๊ดมาเถิงว่า เออ เดี๋ยวน้องจะลองไปแอ่วหา คนฮ้องว่าใหญ่ ภาษาบ้านเฮาก็คือแฟนอี้เนาะ พอได้ปบได้ปะ ก็คือสาวน้อยลิลัวแดง ก็เลยหื้อปี้ขี่หมูหินไป ส่วนบรมจารีก็ลงมาแล้วก็ไปนั่งหินแหมก้อนนึ่ง ก็เอาไม้แส้หวายเนี่ยฟาดสามกำ ก็ก๋ายเป๋นหมูหิน หมูดำ เออ หินน่ะก๋ายเป๋นหมูดำ บรมจารีก็ขี่ แล้วก็สั่งหื้ออันหมูบินไปเถิงหอของนางลิลัวแดงปู๊น ก็ไปปบไปปะกั๋น ไปเถิงตี้หน้าป่องเวงจร ฮ้องเอิ้นตัก บอกหื้อลิลัวแดงว่า เออ ปี้มาแล้วเน่อ ลิลัวแดงได้ยินก็ลุกมาไขประตู๋ แล้วก็ตึงสองก็เข้าไปอยู่ในห้อง อู้จ๋ากั๋นต๋ามประสาบ่าวสาว ตั๊กตายหยอกล้อกั๋นไป เรื่องราวในผูกตี้เจ็ดมาเถิงตั๊ดตี้นี่จบปริปูรณังไป วันนี้ก็ฟังกั๋นต่อในเรื่องของหมูหิน ผูกถ้วนตี้แปด ต๋อนตี้นึ่งว่าเรื่องราวจะดำเนินไปจาใด เจิญญาติโยมสาธุชนตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหมูหินในต๋อนตี้แปด ในผูกตี้แปด ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จักกล่าวเถิงหน่อเต๊าขัตติยวงศา กับตังพรหมจารีหนุ่มน้อย ก็มีใจ๋กิ่งก้อยห้อยอาลัย ยังสายใจ๋แม่เจ้าตุ๊กค่ำเจ๊าวันยาม หน่อใจ๋งามพรหมจารีน้องไทย จึงขับไหว้ปี้พญาว่า ข้าแด่ปี้พญาเป๋นเจ้า ต๋นนั่งเกล้าเสวยเมือง ข้ายินเคืองใจ๋นักแก่ ใค่หันหน้าแม่นักหนา ควรสองราปี้น้องไปสู่ห้องปาลา ได้ 8 ปี๋มาล่วงแล้ว ได้พรากแก่แม่แก้วมารดา แม่เตี้ยงโศกาโศกเศร้า ไห้หาลูกเต้าตังวันจะแลนา ว่าอั้นเมื่อนั้นเจ้าขัตติยวงศาหน่อเต้า ได้ยินน้องกล่าวกำมา เต้าก็หื้อเสนาดาเครื่องมีจุเยืองปัณณก๋าร ตังปริวารพร่ำพร้อม เปื้อจักเนื้อเมื่อน้อมไหว้สายังปิตามารดา ป้อแม่อันอยู่แก่ห้องปะเตตองปาราณสี กั๋นเสนาบดีแต่งแล้ว ต๋นแก้วก็สั่งอำลา ยังพญาป้อแม่ผู้เฒ่าหื้ออยู่เฝ้าหอคำ แล้วบอกยังจันตะอำมาตย์กับนางน้อยนาฏเตวี หื้อฮักษาปุรีผาสาท สั่งแล้วกล้ากราดลงไป ก๋านเถิงเติงในหินอันใหญ่ เอาของใส่หลังหมู พระบุญจูน้องราชก็เอาค้อนฟาดหมูหิน หมูก็บินไป ในอากาศเหลื่อมมะมาบต่อต๋า ข้ามหินผาป่ากว้าง ข้ามต้าตั้งฟองใส กั๋นก็ไปเถิงเวียงใจ๋ เขตห้องประเทศต้องปาราณสี เจ้าก็ตี๋หมูลงต่ำ หมูก็ย่ำลงดิน แล้วก็ก๋ายเป๋นหินดังเก่า อยู่ตี้ประตู๋เข้าในเมือง สองบุญเรืองปี้น้องก็เข้าสู่ห้องปาลา กั๋นเถิงเฮือนเสนาผู้ใหญ่ สองหน่อไทยก็มาขอ ยังจอดนอนเศร้าก็มีหั้นแล ตี้นั้นขุนเสนาก็ถามสองขาปี้น้องว่าอยู่ห้องเมืองใด ลูกตี้ไหน มาฮอดนี้จุ่งกล่าวจี้ปันลุงแด่เต๊อะนา ว่าอั้น เมื่อนั้นเจ้าขัตติยะวงศาปี้เก๊าก็บอกแก่อำมาตย์ผู้เฒ่าจุอันอั้นก็มีแล ตี้นั้นอำมาตย์ใหญ่ได้ยินทีก็มีใจ๋กรี้จมบาน จึงนมัสก๋านขาบไหว้ซึ่งเจ้าหน่อไท้บุญผาย รีบขงขวายฮับต้อนหื้อสองปี้น้องได้อยู่เย็นใจ๋ก็มีหั้นแลนา เถิงวันรุ่งเจ๊า เจ้าขัตติยะวงศาก็หื้อเสนาผู้เฒ่าส่งเมือเฝ้าแม่เตวี และในหลายตี้คืนนั้นใก้จะรุ่ง แม่นางเต๊าก็มาคุงฝันหัน เกือฝันว่าจ๊างเผือกแก้วงามเลิศแล้วเหลือต๋า บินมาตางอากาศเข้าสู่ผาสาทหอคำ เอางวงก๋ำเกี้ยวกอด ส่วนนางยอดเตวีก็ถอดเอางาดีจ๊างแก้วก๋ำไว้แล้วบ่มีวาง งาขาวงามล้ำเลิศก็ก๋ายเกิดเป๋นแก้ววิทูลสองดวงลุกหนละดวงหน อากาศหยาดใส่ก๋างอก นางก็ตกใจ๋ตื่นกั๋นรุ่งขึ้นขวายมา ก็จึงเรียกหมอโหรา มาแก้หื้อฮู้แน่ บ่สังกา หมอโหราก็ขาบไหว้ว่า ข้าแด่พระแม่ไท้เตวี นางจักได้หันสองสะหลีลูกเต้า บ่วันพูกเมื่อเจ๊า ก็วันนี้แต๊ดีหลี ว่าอั้น เมื่อนั้นนางแม่เตวี ก็มีใจ๋ดีผ่องแผ้ว นั่งอยู่แนป่องกองตางก็มีแลนา ในขณะบัดนั้น อันว่าอำมาตย์ผู้ใหญ่ก็ปาเอาสองหน่อไท้ลีลา มาเถิงประตู๋คุ้มแล้ว นางแก้วก็เล็งดูว่า ลูกกูแต๊กา ว่าอั้น เมื่อนั้นสององค์คำปี้น้องก็ขึ้นมาสู่ห้องหอนาง ย่อมือวางใส่เกล้าไหว้นางหน่อเนาเตวี ว่าความสวัสดีจุ่งมีแก่แม่เจ้า แม่บ่โศกเศร้าสันใด ตุ๊กข์โรคภัยบ่มาต้อง บ่เดือดฮ้อนก๋านสังแลหรือ ว่าอั้น เมื่อนั้นนางจันตะเตวี ก็มีกำดีตอบถอย สองอ่อนน้อยลุกตี้ได้มาอยู่ปาราเขตห้องประเทศต้องเมืองใดนั้นจา สองโสภาหน่อไท้ก็ขาบไหว้เจียรจ๋าว่า ข้าแด่พระมารดาเป๋นเจ้า ข้าตังสองนี้เล่าก็หากเป๋นลูกเต้าแม่ดีหลี คือปรมจารีน้องหล้ากับตั๋วข้าจื้อขัตติยะวงศาแลแม่เหย เมื่อนั้นนางจันตะเตวียอดฟ้าก็กล่าวเซิ่งลูกหล้าสายใจ๋ ว่ากำใดสูมากล่าวแก่ ก็ยังบ่เจื้อแต๊ดีหลี สูยังมีสักขีพยานอันใดเล่า จุ่งเอาออกมา แนะแหน่แด่เต๊อะ ในกาละนั้นอันว่าเศรษฐีสองขา ก็เอากั๋นมานั่งใก้นางนาฏไท้เตวี นางกัญญามีหลายหมื่น เขาก็ตื่นกั๋นมาว่า ลูกนางพญาเจ้า เก๊ามารอดเถิงหอไผมันปอ ไฟ ฟ้าวฟ้างกั้งมาผ่อส่องพระองค์ เมื่อนั้นเจ้าขัตติยวงศา ก็เอาผ้ากาสีผืนเนื้อดีแป๋งก้ายื่นต่อหน้ามารดา ว่าผ้าผืนนี้นาแม่เจ้า หากหื้อลูกเต้าแต่เดิมมา นางพญาก็กำเอามาแหย่งผ่อ แล้วเอาต่อผ้าต๋น คนตังหลายเงื้อผ่อ ผ้าก็มาไหลต่อติดกั๋น อัศจรรย์แต๊ใส่ นางนาฏไท้ก็ยินดี ปีติมีเกิดมาก น้ำต๋าหากปังลง สองพระองค์ปี้น้องก็ตุ๊กข์โศกต้องนักหนา อดโศกาบ่ได้ ก็ร้องร่ำไห้สยบต๋าย คนตังหลายหันใส่อดอยู่บ่ได้ ก็สยบเต้าตังมวลก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ในเมื่อสายขัตติยะสามแม่ลูกตุ๊กข์ถูกต้องหัวใจ๋ น้ำต๋าไหลอาบหน้า สองนอดลาลวดสยบต๋าย คนตังหลายมวลหมู่ก้าอันอยู่หอคำ หันสามบุญนำแม่ลูกเต้าเข้าโศกเศร้านักหนา อดขุนนาบ่ได้ ก็ลวดร้องไห้สยบต๋ายดาตังมวลก็มีแลนา ในกาละนั้นอันว่าอินตาเจ้าฟ้า ก็ก้มหน้าผ่อจุมปู หันต๋นบุญจูดหน่อพระเจ้าตังแม่หน่อเนาเตวี นางกัญญามีมวลมาก หากหื้อเต้าสยบต๋าย เต้าผันผายพรากหน้าเสด็จจากฟ้าเมืองสวรรค์ เอาน้ำตนกันตีคำมา เอาน้ำตนกันตีเป๋นคำมาหดหล่อ สามหน่อเต้าก็คืนมา ตังนางกัญญาจุผู้ก็ได้สติฮู้จุคนคนก็มีหั้นแลนา เมื่อนั้นนางจันตะเตวีนาฏน้อยก็กอดลูกน้อยสองคนร่ำเรวนบ่ขาดบ่ดูรา สองน้อยนาฏจายงาม ยามใดและแปรแตก เฮาแม่ลูกแยกเสียกั๋น แม่บ่หันลูกแก้ว ก็ว่าลูกต๋ายแล้วบ่สังกา บุญฮักษาลูกเต้า แม่เป๋นเจ้าจึงได้หันยังสองโสภณ ปี้น้องคืนสู่ห้องปุรี นางจันตะเตวีผันแผ้ว ก็กล่าวเซิ่งลูกแก้วสายต๋า ว่าเมื่อกงกาปันกว้าง แปรแตกม้างตกวัง สองจอมขวัญลูกแก้วพรากแม่แล้วไปตี้ไหน คนใดมาจ้วยกำเอาลูกแก้วออกจากน้ำนั้นจา จุ่งใค่มาปั๋นแม่หื้อฮู้แจ้งแก่หัวใจ๋แด่เต๊อะ เมื่อนั้นสองกุมารหน่อไท้ก็น้อมไหว้แม่เตวี ไขต๋ามมีล่วงแล้ว หื้อแม่แก้วได้ฮู้จุประก๋าน แล้วก็ย่อมือสานใส่เกล้าไหว้ซึ่งเจ้าแม่มารดา ว่าเมื่อน้ำมาถีบตั้งแปหลวง หลั่งตกจมสองอุดมพระคลัง แม่บ่มั่งมรณา ผู้ใดแลมาพระ ผู้ใดแลมาโผด หื้อแม่ป๊นโต้ษตางต๋ายนั้นจา นางก็ไขขีญาบอกเล่า หื้อสองลูกเต้า ได้ฮู้จุอันอันก็มีแล เมื่อนั้นสองกุมารหน่อไท้ก็อุ้มขันดอกไม้เข้าไปหา ยังนางพญาผู้เป๋นแม่ ว่าข้าแด่แม่เป๋นเจ้า ข้าลูกเต้าสองจาย ขงขวายหามาได้ยังดอกไม้และเตียนคำ แม้นมีกรรมบาปกล้า สองลูกหล้าได้กระตำมา ขอพระมารดาผายโผดขมาโต้ษแก่สองจาย ขอหื้อหายโม่นเศร้า อย่าหื้อลูกเต้ามีเวรแด่เต๊อะ ว่าอั้น เมื่อนั้นนางจันตะเตวี ผู้เป๋นแม่ก็กล่าวแก่สองลูกจายว่า ดูราลูกสายใจ๋น้อยนาฏ แม่ก็อนุญาตปงปัน บ่หื้อเวรตันกำตอบ หื้อเจ้าประกอบโดยสวัสดี จุ่งหื้อมีอายุยืนเตี้ยงเต๊า อย่ารีบเข้าสู่มรณา หื้อมีโภคาไหลหลั่ง หื้อได้เป๋นเจ้านั่งเวียงใจ๋ ผาถนาอันใดและจอบ ประกอบโดยธรรมดา จุ่งหื้อสองบุตราลูกแก้วได้แล้วดังผาถนาแด่เต๊อะ ตะโต กุมาโร เมื่อนั้นกุมารตังกู้ก็ขึ้นสู่ผาสาทแห่งเต๊าธิราชปิตา ยอหัตถาใส่เกล้าไหว้พระเจ้า พระไหว้ป้อเจ้าพญาว่า ข้าแด่พระปิตาเป๋นเจ้า บ่ตุ๊กข์โศกเศร้าสันใด โรคภัยบ่มาต้องในแห่งห้องสันดาน พระผู้บานต๋นป้อยังก่อสร้างสวัสดี แก่ปุรีและไพร่ฟ้า หันถ้วนหน้าหมู่คนในและหรือว่าอั้น เมื่อนั้นพญาพรหมทัตผันเผ่า หันลูกเต้ามาหา ยินสังกาบ่แล้ว เต๊าต๋นแก้วก็จะถาม ว่าดูราจายงามตังกู้ สูเจ้าอยู่เมืองไหน เหตุสันใดมาฮอดตี้นี้ จุ่งกล่าวจี๊ปันกู เหตุใดสูมากล่าวว่ากูเต๊าเป๋นป้อของสูนั้นจา เมื่อนั้นสองกุมารหน่อไท้ยอมือไหว้เจียรจา ไขกำมาแต่เก๊า หื้อป้อเป๋นเจ้าได้ฮู้จุประก๋าน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หมู่หินผูกถ้วนตี้แปด ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับตรับฟังพระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องหมู่หินผูกถ้วนตี้แปด จบปริปูรณังไป ซึ่ง เรื่องราวในผูกนี้ก็มาเถิงต๋อนตี้ตึงสองได้ดั้นด้นเซาะแสวงหายังแม่ จ๋นกระทั่งขณะนี้เดินต้าเดินตางมาปบมาปะจันตะเตวีผู้เป๋นแม่ โดยมีเสนาได้นำปาเข้าไปปบไปปะ ก่อนตี้ตึงสองจะมาฮอดมาเติงเถิงนั้น จันตะเตวีแม่เจ้าก็ฝันหัน ฝันหัน แล้วก็เอากำฝันนั้นมาบอกหื้อกับโหร โหรก็ได้บอกกล่าวนางว่า เออ แม่นางเหย วันเนี้ยจะได้ฮู้ได้หันลูกตี้ได้ปัดได้พรากไป กำว่าวันนี้กับวันพูกเนี้ยจะได้หัน ซึ่งกำฝันตี้แม่นางจันตะเตวีได้ฝัน ฝันว่ามีจ๊างเผือกแก้ว งามเหีย ตั๋วอ้วนปีดีงามสมบูรณ์ครบถ้วนกู้ประก๋าน มาตางอากาศ แล้วก็มาสู่ตี้ผาสาทราชมณเฑียรหอคำของแม่นาง ก็เอางวงน่ะมาเกี่ยวมากอด ส่วนจันตะเตวีก็ถอดเอางาจ๊าง แล้วก็เอามากำไว้ตึงบ่สวะบ่วาง งาจ๊างนั้นก็งามขาวสะอาด จากนั้นงาก็ก๋ายเป๋นแก้ววิทูลสองแก่น ลุกตางหนอากาศหยาดลงมา หรือว่าหยาดตกใส่ก๋างอกนางแหม ตื่นมาก็ฮ้องหมอโหรมา หมอโหรเปิ้นก็ตวยบอก แล้วก็ พอได้ฮู้จาอี้ โอ้ วันนั้นใจ๋จื้นใจ๋บาน บ่ไปไหนอะ นั่งอยู่หน้าป่อง ป่องก็คือหน้าต่างนะ ลูกหลานต๋านเต้าตี้ฟังอยู่เน่อ อันป่องนี่ละอ่อนมันจะบ่ฮู้ อะไรเป๋นหน้าป่อง บ่ใจ้แมงป่องเน่อ ป่องก็คือหน้าต่าง เปิ้นว่าใผหน้าป่องเบงจร อันนี้เป๋นกำเมือง กำบ่าเก่า ป่อง อันนี้ก็แม่จันตะเตวีก็มานั่งอยู่หน้าป่อง ถ้าส่องผ่อว่า เอ๊ะ จะมาก่อจ๊า ใผจะนำลูกเฮามา ขณะบัดเดียวนั้นก็อำมาตย์ก็นำปาเอาปรมาจารีกับขัตติยะวงศาสองปี้น้อง เข้ามาสู่ตี้ห้องหอของแม่นาง ตึงสองกุมารก็ยกมือไหว้ยังจันตะเตวีแม่ แล้วก็ถามว่า โอ้ แม่เป๋นจาใด แม่โศกเศร้าหยังก่อ ตุ๊กข์โศกอะหยังพ่อง เดือดฮ้อนอะหยังพ่อง ขณะนั้นจันตะเตวีก็ตอบถ้อยไป เพราะว่าต๋อนนั้นยังบ่ฮู้ว่าเป๋นลูกเตื้อ ก็ถามว่า เออ เจ้าตึงสองลุกตี้ไหนมา เป๋นลูกเต้าเหล่าใผ อยู่เขตใด บ้านใด เมืองใด และจะได้เถิงเตื้อดั้นด้นมาเถิงตี้นี้ ตึงสองก็บอกกล่าวว่า เออ ก็เป๋นลูกของแม่นะกะ คนนี้จื้อนี้ คนนี้จื้อนี้ ตึงปรมาจารี ตึงขัตติยะวงศา ยกมือก็อู้เอ่ย นางก็ยังบ่เจื้อเตื้อนะ เนี่ย เพราะว่าอย่าเชื่อง่าย ต้องมีหลักฐาน อะหยังก็ต๋าม จะต้องประจักษ์แก่สายต๋า มีประจักษ์พยาน อันเนี้ย คนเฮาบ่าเดี่ยวนี้เจื้อง่าย เปิ้นจุ เปิ้นหลอก เปิ้นปอก เปิ้นหลอกก็เอาจ๋ำ แต่นางจะต้องผ่อก่อน บ่ใจ้จะโลกเขา โอ้ นี่ลูกกา ไปอุ้มไปหอบเอาโวยๆ นั่นก็บ่ใจ้ ต้องถามก่อนว่า มีอะหยังเล่าตี้จะมาแจ้งมาบอกเป๋นหลักฐานว่าเป๋นลูกเป๋นเต้าของเฮา ตึงสองก็ควักเอาจกเอาผ้ากาสี เอาขึ้นมา เนี่ย อย่างขัตติยะวงศาถามบรมจารี บรมจารีก็เอาผ้าขึ้นมา เอามาเตาะกั๋น อันนี้ก็เหมือนเดียวกั๋น สองปี้น้องก็เอาผ้าเนี่ย ผ้าผืนนี้ ต๋อนตี้แปแตก แม่ได้ฉีกออก แล้วก็แบ่งกั๋น เปื้อเอาเก็บไว้กับต๋นกับตั๋ว เป๋นสักขีพยาน เผื่อไปหน้ามาปบมาปะกั๋น นางก็ลองเอาผ้านั้นมาเตาะกั๋น เอามาเตาะก็คือเอามาต่อ ละอ่อนฟังมันจะเป๋นอะหยัง เอามาเตาะกั๋นนะ เอามาเตาะคือเอามาต่อ ปรากฏว่า พอเอาเตาะกั๋นต่อกั๋นปุ๊บ ปื๊บเดียวเป๋นผืนเดียวกั๋นไปหมด นางก็ดีใจ๋ปรึ๊บ โอ้ อันนี้ลูกเฮาแต๊ลูนี่ เตปาอาฮักส่องฮู้เล็งหันหมด ผ้านี้เฮาเกยฉีกออกแล้วก็แยกหื้อลูกไป เอาไว้เป๋นสักขีพยาน มาต๋อนนี้ผ้ามาปบมาปะกั๋น ฮู้ได้ทันทีว่าเป๋นลูก โอ้ ลดตั๋วลงจาก ฟั่งลุกจากแต้นบัลลังก์ลงมา อุ้มมาหอบมากอด จากนั้นตึงสามก็ หลังจากตี้พรากจากกั๋นไปได้หลายปี๋ จ๋นกระทั่งสยบเต้าต๋าย ต๋ายลืม ต๋ายลืมคิงนี่เนาะ หมู่เสนาอามาตย์อยู่หั้นก็สยบไปต๋ายเหมือนกั๋นหมด โอ้ ใหญ่ๆ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า หันว่า โอ้ หน่อหล้าเจ้าฟ้ามาปบมาปะกั๋น โพธิสัตว์เจ้าผู้มีบุญมาปะกั๋นละ ก็เลยเสด็จลงมาเอาน้ำต้นคันธี น้ำวิเศษมาหดหล่อ ตึงหมดตึงมวลก็ฟื้นขึ้นมา จากนั้นก็ถาม อย่างเฮาปะกั๋นนะ โอ้ บ่ปบบ่ปะกั๋น เมินไปอยู่ตี้ไหนเป๋นจาใดอะ สอบสืบสาวราวเรื่องกั๋นไป จ๋นกระทั่งฮู้ตี้มาตี้ไป ไปอยู่ตี้ไหน ใผบอกจาใด อันนี้ต๋ามตี้ในธรรมก็ได้ฟังไปละ พอฮู้มาปบมาปะกั๋นก็อยู่ตวยกั๋น เถิงเวลาก็เสนาอามาตย์เอาข้าวเอาน้ำมายื่นมาปั้นหื้อ ตึงสองก็ สองกุมารก็ใค่หันป้อ ก็เลยจะปากั๋น ตึงแม่ตึงลูกจะไปเฝ้าป้อพญา พอไปเถิงก็ไปกราบไปไหว้ป้อพญา ว่าขอไหว้ขอสา ป้อพญาพรหมทัตก็ โห สูเป๋นใผ ลุกตี้ไหน ไปจาใด มาจาใด นี่เนาะ ก็ถามไปถามมา ตึงสองก็เล่าเรื่องหื้อป้อพญาพรหมทัตได้ฮู้ พอป้อพญาได้ฮู้ได้ยินได้หันว่า เออ อันนี้ลูกเฮาลู ปดโธ่ น้ำต๋าละหลั่งถั่งย้อยละกำนั้น ลุกลงมาอุ้มเอาลูกตึงสองคน ร่ำไห้เวบน อดเถิงในอดีตตี้ผ่านมาได้เยียะกับลูกกับเต้ากับเมีย อดน้ำต๋าบ่ได้ ไห้ส่อกั๋นตึงป้อตึงแม่ตึงลูก จากนั้นก็ สองกุมารกั๋วเป๋นบาปเป๋นกรรม ก็เอาข้าวตอกดอกไม้มากราบทูลสารขอขมาต่อป้อ หลอนว่าลูกได้ประมาทะ ได้ประมาทป้อ ล่วงล้ำก้ำก๋ายจาใด ขึ้นตี้ต่ำย่ำตี้สูง ด้วยก๋ายด้วยวาจ๋าด้วยจิตด้วยใจ๋ ขอขมาต่อป้อเน่อ ขอบ่หื้อได้เป๋นบาปเป๋นกรรม ป้อพญาพรหมทัตก็อู้จ๋ากับลูกว่า โอ้ ลูกตึงสองเหย ป้ออนุญาตโป่งปันหื้อหมดอะ บ่หื้อเป๋นกรรม บ่หื้อเป๋นเวร บ่หื้อต๋ามจักจ้องตวยกั๋นเน่อ ขอหื้อสองเจ้าปี้น้องน่ะได้อยู่สวัสดี มีโจคมีชัย แหมอันนึ่ง กรรมตี้มีปางก่อน เมื่อก่อนตี้ป้อได้เอาลูกตึงสองไปใส่แปไหล เพราะเหตุว่าอี่กาไว เมียใจ๋บาปเนี่ย กับปู่อำมาตย์ มันมายุ มายุยงปลุกปั่นโสนส่อ ป้อก็ใจ๋หม้อใจ๋เบา บ่ฟังบ่กึ๊ด ก็ได้เอาสองเจ้านะกับแม่เจ้าไปไหลล่อง ขอหื้อลูกตึงสองเน่อ อนุญาตโป่งปันอโหสิกรรมหื้อป้อตวย เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรมเหมือนกั๋น อันนี้มาเถิงตั๊ดตี้นี่ เรื่องราวของหมู่หินในผูกต้วนตี้แปด ต่อไปก็จะเป๋นผูกตี้เก้า เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในผูกต่อไปเน่อ ผูกนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ม่วนเนาะ หมูหิน วันนี้มีสองตั๋วกั๋นนะ หมูหิน หมูดำ แล้วต๋อนนี้มาปบมาปะกั๋นละ แล้วก็จะต้องผจญอะหยังต่อไป ก็ก้อยติดต๋ามฟัง ฟังแล้วก็เก็บมาคิดพิจารณาเน่อ โดยเฉพาะก๋านเจื้อ ความเจื้อ จะไปเจื้ออย่างง่ายดาย ยิ่งบ่าเดี่ยวซ้ำยิ่ง ต้องได้ฮู้ได้หัน ได้พินิจพิเคราะห์หื้อดีๆ คนเฮาบ่าเดี่ยวมาจุกั๋นง่าย หลอกลวงกั๋นง่าย ยิ่งยุคนี้ยุคสื่อสารว่องไวคล่องแคล่วนี่ซ้ำฮ้าย เฮาจะต้องหนักแน่น พินิจ พิเคราะห์ พิจารณาหื้อดี ก็จะทำหื้อเฮาป๊นจากเหตุก๋ารณ์ต่างๆ ได้ ก็ฝากไว้กับสาธุชนญาติโยมตังหลาย เข้ามาสู่โหมดท้ายรายก๋าน เหลือเวลาแถมหน่อย ก็จะได้จากลากั๋นในเจ๊าวันนี้ ก่อนตี้จะได้อู้ ได้เอ่ย ได้จ๋าหน้าไมค์ ก็ขออนุโมทนาประชาสัมพันธ์แหมกำเน่อ ใก้เข้ามาตึงวันตึงวันละ วันนี้วันโจควันชัย วันมหาฤกษ์มหายาม ใผจะร่ำจะรวยจะเฮงกับวันเนี้ยเนาะ วันนี้วันตี้ 16 16 17 17 18 19 20 เหลือเวลาเตรียมก๋านเตรียมงานแถม 4 วัน 21 22 ก็จะเถิงแล้วเน่อ เตรียมพร้อม เตรียมก๋าย เตรียมใจ๋มาร่วมงานกั๋น งานหล่อพระเจ้าทองคำ และอายุวัฒนมงคลวันเกิดตุ๊ลุงเน่อ วันเสาร์ตี้ 22 เดือนสิงหาคมตี้จะเถิงนี้ มีนัดปบกั๋นในงานอายุวัฒนมงคลวันเกิด วันรวมญาติธรรมรายก๋านมรดกธรรมกำเมือง และร่วมหล่อพระเจ้าทองคำตี้วัดวังสิงห์คำเน่อ วันนี้ขออนุโมทนาบุญขอบคุณญาติโยมเน่อ ตี้ได้ติดต๋ามฮับฟัง และก็ได้มาร่วมบุญกุศล เมื่อตะวานี้ก็มีหลายท่านหลายคนได้มาร่วม ขอบคุณอนุโมทนาบุญโยมแม่คำอ่อน มุกดี ตี้ได้มาร่วมบุญกุศลตวย ขออนุโมทนาบุญขอบคุณกับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรีเน่อ ตะวานี้ได้นำน้ำดื่มมามอบถวาย 100 แพ็ค แล้วก็ฮับเป๋นเจ้าภาพต้นเงินแถมสามต้น อันนี้เป๋นครอบครัวตี้อุปถัมภ์มาโดยตลอด ทำบุญสุนตาน เมื่อก่อนก็เอาทองมาฮ่วมตวย ขอบคุณตวยเน่อ กับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรตรีตวย พร้อมครอบครัวทุกท่าน ขอบคุณอนุโมทนาบุญกับครอบครัวคุณโยมชุติพล โยมประภาพรปัญญา โยมปรัชญ์ปัญญา ได้มาร่วมสร้างพระเจ้าทองคำ อนุโมทนาบุญกับป้อบุญมา แม่ขันทอง วังเวียง อุทิศกุศลหื้อป้อใจ๋ แม่บัวคำ ณ วันนา แล้วก็ป้ออุ๊ยใจ๋ แม่คำ วังเวียง บ้านเวียงหนองล่อง ละปูน ตะวาได้มาร่วม อนุโมทนากับนางสาวกัลยา วังเวียง นางสาวจุฑามณี มณีเล็ก ขอบคุณกับแม่อุ๊ยปิน พิดานปันเน่อ แม่อุ๊ยปิน พิดานปัน บ้านสันโป่ง สำราญราษฎร์ ดอยสะเก็ด ก็ได้มาร่วมโมทนาบุญตวย ขออนุโมทนาบุญกับโยมหอม ปิ่นทอง โยมหอม ปิ่นทอง ปี้น้องไต ตะวานี้ได้บอก โอ้ ฟังตุ๊ลุงมา 10 กว่าปี๋ ติดต๋ามมาโดยตลอด เซาะเบอร์บ่ได้ ก่ำลังได้ตะวา ก็เลยโทรติดต่อมา แล้วก็ได้เข้ามาร่วมโมทนาบุญ พร้อมกับได้นำสร้อยคอทองคำน้ำหนัก 1 สลึง มาร่วมบริจาคสมทบหล่อพระเจ้า อุทิศบุญกุศลหื้อโยมแม่ชูศรี ในโอกาสครบรอบตี้เปิ้นเถิงแก่กรรม 15 ปี๋ แล้วก็อุทิศบุญกุศลหื้อแม่เฒ่าหลง ครบรอบก๋านมรณกรรม 16 ปี๋ อนุโมทนาเน่อ กับโยมหอม ปิ่นทอง หรือโยมมี ได้มาร่วมโมทนาบุญตะวา ขอบคุณกับป้อหนาน สิงห์วัน แม่อุสา ผิวใส ป้อหนาน สิงห์วัน แม่อุสา ผิวใส ปุ้น อยู่น้ำตกแม่สาแม่ริมปุ้น ป้อหนานก็มาฮ่วมตลอด ก็มาร่วมเป๋นเจ้าภาพ ต้นเงินหนึ่งต้น 1,000 บาท แล้วก็โยมวุฒิชัย โยมเรียม ผิวใส ก็มาร่วมเป๋นเจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท ขออนุโมทนาขอบคุณตวย ขอบคุณกับแม่อุ๊ยหม่อน แก้วลูน ณ กะ แม่อุ๊ยหม่อน แก้วลูน ณ กะ ศรีปิงเมือง ก็ได้นำปัจจัยมาร่วมโมทนาบุญตะวาต๋อนเย็น ลวดนั่งอู้กั๋นกับโยมปี้เปิ้น โอ้ สนทนาธรรมกั๋น ตะวาจ๋นปะลืมออก 96 ปะเทปออกแตนฮะ ขอบคุณเน่อ แม่อุ๊ยหม่อน แก้วลูน ณ กะ แล้วก็ขอบคุณอนุโมทนาบุญกับโยมวาสนา โทนสุวรรณ โทนสุวรรณ แล้วก็มีแม่อุ๊ยคำปัน วงศ์มิตร หรือคุณยายคำปัน วงศ์มิตร ว่าได้ร่วมโมทนาบุญมาตวย ก็ขอบคุณอนุโมทนาเน่อ ขอหื้ออายุ 120 120 เนาะ แม่อุ๊ยหม่อนเน่อ อยู่เป๋นฮ่วมกิ๋นฮ่วมตานไป ขอบคุณกับคุณครูกิตติพงษ์ วงศ์ทิเวศ หรือปี้หนานอ๊อด อันนี้ก็ลูกศิษย์ แต่ก่อนเกยอยู่เป๋นตุ๊เจ้าตี้วัดเฮานี่ สิกขาลาเพศไปก็ได้ทำก๋านทำงานเป๋นข้าราชก๋าน บ่ลืมบุญลืมคุณครูบาอาจ๋ารย์ ก็มาร่วมโมทนาบุญพร้อมกับครอบครัวตะวา เป๋นเจ้าภาพต้นเงินนึ่งต้น 1,000 บาท ขอบคุณคุณโยมสุรพล กันภัย ขี้เหล็กแม่ริมเน่อ ก็มาร่วมโมทนาบุญตวย นอกจากนั้นก็มีเจ้าภาพเจ้าศรัทธา มีคุณแม่พันธิรา อภิชนาธง ขอบคุณกับคุณโยมอรุณรัตน์ วงศ์ชายา ครอบครัวตวย หลายท่านหลายคนเน่อ อ่านได้พ่อง อ่านบ่ได้พ่อง แล้วก็มีโยมปี้อัญชลี ตะวานี้มีโยมปี้อัญชลี คำกิติ มาร่วมโมทนาบุญตวย มีคุณโยมสายัณ โยมวาลี อินทกูล โยมวัลลภา ภูลสุภา โยมสะอิ่ง มายาระ คุณโยมจันทร์โสม เขื่อนเพชร แล้วก็มีโยมนางสาวพรพิมล หิรัญวัฒนกุล โยมแม่จันทร์โสม ม่อนศรี โยมอนุสรณ์ ม่อนศรี โยมดุษณีพร ศรีคำฟั่น ได้มาร่วมโมทนาบุญตวย ขอขอบคุณตวยเน่อ ตกหล่นไปพ่องก็ขออนุโมทนา ขออภัยตวย ก็จะพยายามค่อยๆ เอาทยอยมาประกาศเน่อ ขอบคุณกับคุณโยมนางสาวอภิญญา โยมธงชัย คุณโยมปี้ คุณโยมพีรพันธ์ กันทรี คุณโยมจันทร์พลอย จันทร์มงคล แล้วก็มีใผแหม โยมพรพิษ เดชาวัฒน์ คุณโยมวีรชัย อันนี้ตั๋วมันนิ้ว อ่านบ่ได้ คุณโยมดารุณรัตน์ วงศ์ชายา ก็ได้มาร่วมโมทนาบุญ ขอขอบคุณอนุโมทนาบุญตวยเน่อ กับทุกท่านทุกคนตวย จื้อตกหล่นก็ขอสุมาเน่อ มันเป๋นก๋องอกยกนะ เดี๋ยวมันติดกั๋น ปิ้นจะลิ้นบ่ตันได้หันก็มี เป๋นหยัง ฮ่วมบุญกุศล เถิงมือตุ๊เจ้าทุกท่านเรียบร้อย แล้วก็ขอบคุณอนุโมทนากับโยมปิลัน ดวงสว่างเน่อ บ้านบวกคกป้อม สันป่าขวาว บวกคกใต้นี่ อันเดียวกั๋นนะ โยมปิลัน ดวงสว่าง ก็จะนำโฮงตานมาฮ่วมโมทนาบุญตวย ขอบคุณกับโยมสุภมน คงสวัสดิ์ โยมสุภมน คงสวัสดิ์ อันนี้ก็ร่วมโมทนาบุญ แม่ปัญญา คำจม ขอบคุณตวยเน่อ โยมแม่ปัญญา คำจม เจดีย์แม่ครัว เจ้าโฮงตานซาลาเปา เป่าบุญจิ้น เอามาฮ่วมโมทนาบุญตวย ขอบคุณป้อปัน แม่แก้ว ชัยมอย ศรัทธาวัดวังสิงห์คำเฮานี่ ก็ร่วมโมทนามุทิตาสักการะมาตวยเน่อ เอาละ เข้าสู่โหมดต๊ายรายก๋าน ก็ใผจะอู้จะจ๋าจะเอ่ยตวยตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ใผจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุงเข้ามาได้เน่อ มีก็เอ่ย ถ้าบ่มีก็จะประกาศรายจื้อไป ขอบคุณกับโยมแม่จันทร์สม บุญเป็งตวยเน่อ โยมแม่จันทร์สม บุญเป็ง และญาติธรรมวัดศรีโพธาราม อันนี้จะนำโฮงตานข้าวก่ำมาร่วมโมทนาบุญตวย ขอบคุณกับร้านหมี่ล้านนา โดยโยมปี้หยังก่อเนี่ย ลืมจื้อไปละ นามสกุลเปิ้นเชิดฟ้อน นี่เปิ้นก็มาตลอด เป๋นคณะญาติธรรมติดต๋าม แล้วก็ขอบคุณป้อหลวงก้อน สักกะโต แม่หลวงพันธุ์ สักกะโต ตังเทพเสด็จ ก็จะนำโฮงตานลาบ แล้วก็มีของใผก็ กาแฟเทพเสด็จเนี่ย โยมหยังก่อ เดี๋ยวอยู่ในบัญชีปู๊นเนาะ เอาเป๋นว่ากาแฟเทพเสด็จก็จะเสด็จมาเหมือนกั๋น ปี้น้องตางดอยสะเก็ด ปี้น้องตางเวียงป่าเป้า หลายตี้หลายตาง ปี๋นี้ก็คงจะหนักอยู่ หนักหนาปะป้าน ละหลั่งถั่งไหล เข้าสู่ร่มอารามวังสิงห์คำเน่อ ก็ขอน้อมต้อนฮับทุกท่าน ก็เป๋นประจ๋ำกู้ปี๋ กู้ปี๋ ญาติธรรมก็จะเพิ่มขึ้น เพิ่มขึ้น ตี้ก็จะแคบลง กับตี้อยู่ได้ กับใจ๋อยู่ยาก ไม่เป็นไร เจริญปอน ไหว้สาเจ้าตุ๊ลุง นะ อันเถิงวันนั้นนะ บอกว่า คือมันเหมือนปี๋แล้วเนาะ หยัง งานเสร็จแล้วก็ตกเนาะ เออ ก็นั่นน่ะ ก่ำลังต่อโทรศัพท์ติดต่ออยู่ ก็จ้วยกั๋นลุ้นเนาะ จ้วยกั๋นอธิษฐานจิตเนาะ เจ้า เจ้าก็ว่าอะ เออ ถ้ามันเป๋นหยังแม่ เปิ้นตึงเอี้ย อันเปิ้นจะตกก่อน ก็มันก็แล้วงานแล้วตก วันงานบ่ตก แล้วงานแล้วตกทุกงานน่ะ เออ เจ้า น่ะ บุญบารมี ขอบคุณตี้เตอ สาธุเน่อ สาธุเจ้า เจริญปอน เออ พยายามต่อสายอู้กับสิ่งศักดิ์สิทธิ์ เตบุตรเตวดา แต่กู้ปี๋เปิ้นก็จะเป๋นจะเอี้ย เปิ้นจะตกก่อน ขณะคืนวัน เฮาจะมีงานวันพูกเมื่อคืน โอ้ คืนฮุ่ง ก็ไหว้วอนขอเน่อ วันพูกขอหื้อเปล่งใส่ไว้เยียะเน่อ เออ แจ้งมาก็เปล่ง ถ้าแล้วแล้วเปิ้นก็ตกต่อ อ่ะ เจริญปอน สาธุเจ้า เออ มืดฝนเจ้า เออ จะมาเต๊อะ ป่อยมันมืดมา เจ้า วันงานตึงบ่ตกเนาะ กู้ปี๋ก็บ่ตก ก็ได้เอาจีวรขึงเอา เดี๋ยวแม่ฮู้แล้ว หยัง เจ้า หยัง ของโปรดต้านน่ะ เออ เซาะหาจะปะกะ ได้ยินเหรอ เออ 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 ได้ฮู้สามอย่างแล้ว เออ แล้วก็เซาะมาเน่อ น่าจะเอาไปถวายต้านนะเจ้า สาธุ สาธุ ของโปรดวัดนี่ ต้านวัดนี่ก็มีนะเจ้า เออ ดีละ ดีละ ใก้ฮะกะ แม่ไปถวายหลายคน ใก้โต้งพระโบสถ์หั้นน่ะ หยังเจ้า มันใก้โต้งพระโบสถ์ฮะ วันเสาร์ก็ไปเซาะไปเลอะเน่อ เจ้า เออ ขอบคุณนะแม่เน่อ เอาโต้งพระโบสถ์น่านักขนาดเลย เออ นั่นน่ะ นั่นน่ะ ขอบคุณนักๆ เดี๋ยวแม่จะถามหลายเตื้อว่า เอ๊ะ ต้านจะเอาก่ออีก บอกบ่ได้ ต้องเซาะเอาคนเดียว เจ้า พระเจ้า ดีใจ๋ ขอบ จะได้ถวายตรง ถูกใจ๋เลยอะ สาธุ สาธุ ขอบคุณนักๆ เน่อ เจ้า ไหว้ปาวันงานนะเจ้า เออ เจริญปอน ต้นทองเจ้า เออ สาธุ ขอบคุณโยมแม่ปานี พยัคฆไคหพล นาตวา โยมแม่จันดี ตังขึ้นอันหนองก๋าย เปิ้นตัดก่อน แม่จันดีนึกว่าออกอันนี้ละ เสียสดเอามา ตะวาแมลง เปิ้นจะเอาเทปนี้ไปออก 96 แหม เปิ้นโทรได้ยินหมด อันตุ๊ลุงชอบอะหยังพ่องนี่ล่ะ ขอบคุณเน่อ โยมแม่ปราณี พยัคฆไคหพล อันนี้ก็ติดต๋ามลำตวยทำบุญตลอด เป๋นแม่บุญธรรมคนนึ่ง ได้อุปถัมภ์บำรุง พร้อมเป๋นเจ้าภาพต้นเงินสองต้น 20,000 บาท แล้วก็ร่วมสังฆตานแหมนึ่งชุด รวมเป๋นเงิน 22,500 อาจจะเถิง 30,000 อยู่บ่ฮู้ อันนี้แซวเล่นบ่ได้ ใผจะอู้จะเอ่ยกับตุ๊ลุงเข้ามาเน่อ เวลาใก้จะหมดแล้ว เหลือแหมประมาณ 2-3 นาที ก็จะต้องจากลากั๋นไป วันนี้ใผว่างก็มา ก็ตั้งแต่นี้ไปก็มีญาติโยมทยอยมา เพราะว่าวันงานมันหลาย ตุ๊ลุงก็เยียะก๋านไปตวย ฮับญาติโยมไปตวย เวลาญาติโยมมาก็สวะ มาอู้จ๋ากั๋น ญาติโยมปิ๊กก็หมุนเข้าตั๋วต่อ ช่วงนี้ต้องทำตั๋วเป๋นทศกัณฐ์ จัดเตรียมความพร้อม เพราะเหลือเวลาแถมน้อยเดียว วันพูกเทศบาลจะมากางเต็นท์ ตะเตรียมไป อันไหนตี้มัน อันนี้พยายามหื้อมันบกพร่องน้อยตี้สุด จะไปลืมเน่อ ปี้น้อง อี่ป้ออี่แม่มาก็พกหน้ากากมาตวยเน่อ หน้ากาก อย่างตี้ได้บอกไปนะ ยุคนี้ต้องสวมหน้ากากใส่กั๋น สวมหน้ากากเข้าหากั๋นก่อน เปื้อป้องกั๋น แล้วก็เวลาอยู่ตวยกั๋น ต๋ามมาตรฐานเปิ้นก่อน เปิ้นยังบ่ปลดล็อกอย่างเต๋มร้อยเตื้อ เถิงแม้นมันบ่มี หรือว่ามันบ่ใจ้มันบ่มี มันมี แต่มันบ่เถิงบ้านเฮา ก็ต้องป้องกั๋นไว้ แล้วก็สำหรับญาติโยมตี้จะนำโฮงตานมาร่วม ก็เมตต๋าได้บรรจุกล่อง เป๋นอาหารกล่อง ใส่กล่องแล้วก็ใส่ถุงเสี้ยว ถุงสกายแล็บอะนะ ใส่ถุงเสี้ยวแหมจั๊น พร้อมตี้จะแจก อย่างตี้ตุ๊ลุงบอกไปเน่อ จะได้หื้อเปิ้นเอาไปแจกต๋ามตี้ยะถาเปิ้นนั่งเอา อันนี้ก็ก้อยอู้กั๋นไปแหม 2-3 วันอยู่เนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากศรัทธาสาธุชนญาติโยมเฮาไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน กึ๊ดก๋านอันใดวันนี้ก็ขอหื้อมีความสำริดสำเร็จผลเหมือนกั๋นทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง